వెల్కమ్ బ్యాక్ టు పాటతో ఈ పూట. మీరు రాసిన పాటల్లో మీకు ఫేవరెట్, మీకు నచ్చిన పాట? నాకు ఈ సాంగ్ అంటే చాలా ఇష్టం. ఈ సాంగ్ తోటే ఫస్ట్ రాసిన ఇదే సాంగ్. ఈ సాంగ్ తోటే నాకు రాసుడంతా ఈ సాంగ్ తోటి ఒక అన్నకు గుర్తించిండు. అన్న నేను ఒక సాంగ్ రాసిన అని తీసుకుపోయి అన్నకి ఇస్తే మంచిగుందిరా ఈ సాంగ్ నాకు ఇయ్యు అని అన్న ఛానల్లో అంటే నాతో వాడిపించుకోలే, వేరే అక్కతో వాడిపించిండు. ఇంకా అప్పటి నుండి నేను సాంగ్స్ రాసుకుంటా పాడాలని మేము కూడా ఛానల్ పెట్టుకున్నాం ఈ మధ్య. ఓకే, ఇప్పుడు పాటకి ఇట్లా పల్లవి ఉండాలి, ఇట్లా అనుపల్లవి ఉండాలి, ఇట్లా ప్రాస ఉండాలి, ఇవన్నీ ఎట్లా తెలుసు మీకు? తెలిసిపోద్ది అన్న, అట్లా రాస్తుంటే మనకు ఆటోమేటిక్గా తెలిసిపోతుంది. అంత అల్లికలతోటి తెలిసిపోతుంది, రాయగలుగుతాం. ఇప్పుడు మీరు పని చేస్తూ పాటలు పాడతారు, పంట పని చేస్తూ పొలం పనులు చేస్తూ పాటలు పాడతారు. అట్లా మీరు పనులు చేస్తున్న క్రమంలో మీరు పని పోయినప్పుడు అక్కడ ఆ ప్రాంతంలో పాడుతుంటారా మీరు పాటలు? పాడతారన్న, మీ పనికాడ పాడతారు. మంచిగా ఇక ఎంజాయ్గా పని చేస్తున్నట్టు యాస్ట రాకుండా పాడుకుంటా పని చేస్తుంటారా? ఏం పాటలు పాడతారు? ఇక అమ్మలకు నచ్చిన పాటలు పాడతారు. కానీ ఇక వాళ్ళ పాటలు వినుకుంటూ మేము కూడా వాళ్ళ వెనుక మేము కూడా పాడుతుంటాము. ఇక పక్కన కోరస్ ఇస్తుంటారు, పాడుతుంటాం. వాళ్ళు పాడుతుంటే మనం కూడా పాడాలనిపిస్తుంది, పాడతాము. వచ్చే వచ్చే వాన జల్లు కాలు కిరిగేరేని ముళ్ళు, వచ్చే వచ్చే వాన జల్లు వాన జల్లు పాడుగాను, కాలు కిరిగేరేని ముళ్ళు వాన జల్లు పాడుగాను. తుమ్మ కింద రోలు పెట్టి తూమేడన్ని వడ్లు దంచి, తుమ్మ కింద రోలు పెట్టి వాడు చూసే చూపులాకు వాయిదంగాదేమి సేతు, వాడు చూసే చూపులాకు మర్రి కింద రోలు పెట్టి, మానేడన్ని వడ్లు దంచి మర్రి కింద రోలు పెట్టి, వాడు చూసే చూపులాకు వాయిదంగాదేమి సేతు, వాడు చూసే చూపులాకు. ఈ సాంగ్ అమ్మ వాళ్ళు పాడేది, వాళ్ళ వెనుక మేము పాడేటోళ్ళం. మీ ఇంట్లో ఎవరన్నా పాటలు పాడతారా? మీ అమ్మ కానీ? అమ్మ పాడేదన్న, అప్పుడు అమ్మ ఉన్నప్పుడు పాడేది. ఇక అమ్మ పాటలే కొన్ని అందులోనే లిరిక్స్ చేంజ్ చేసి. మీ మొదటి గురువు మీ అమ్మే అయితే? అమ్మనే, అమ్మతోటే. అమ్మ చాలా పాటలు పాడేదండి. ఓకే, అమ్మను గుర్తు చేసిరు కాబట్టి అమ్మ మీద చాలా పాటలు ఉంటాయి, అమ్మను గుర్తు చేస్తూ అట్లేమన్నా అమ్మ గురించి ఒక పాట? వందనాలమ్మా అమ్మ వందనాలమ్మా, వందనాలమ్మా నీకు వందనాలమ్మా, చల్లంగా బతుకు కొడుకా నూరేళ్ళు, చల్లంగా బతుకు కొడుకా నూరేళ్ళు, చుక్కోలే బతుకు సూర్యునిల వెలుగు. వందనాలమ్మా అమ్మా వందనాలమ్మా, వందనాలమ్మా నీకు వందనాలమ్మా. రాముణ్ణి కొలిచినవమ్మా, నిత్య పూజలే చేసినవమ్మా, రాముణ్ణి కొలిచినవమ్మా, నిత్య పూజలే చేసినవమ్మా, గూడు చెదిరిపాయే గుండెలౌసిపాయే, కొలిసిన రామయ్య కొండ దిగిరాడాయే. వందనాలమ్మా అమ్మా వందనాలమ్మా, వందనాలమ్మా నీకు వందనాలమ్మా. సుటుముట్టు ఉత్త కంచ కొమురయ, నట నడుమ నల్లారేగడి కొమురయ, నల్లరేగడి పొలములోన కొమురయ, నటువేయ వస్తా పిల్లగ కొమురయ. సుటుముట్టు ఉత్త కంచ కొమురయ, నట నడుమ నల్లారేగడి కొమురయ, పొద్దుగాల పొలము కాడ కొమురయ, పలకరియ వద్దామంటే కొమురయ, పొద్దుగాల పొలము కాడ కొమురయ, పలకరియ వద్దామంటే కొమురయ, మపటేల మంచే కాడ కొమురయ, మంద కావలి మందిలుంటివి కొమురయ, చుట్టుముట్టు ఉత్త కంచె కొమురయ, నట నడుమ నల్లారేగడి కొమురయ, బొరు మోటరు బాయి కాడ కొమురయ, బసలాడ వస్తా పోర కొమురయ, నీ మీద వట్టు పిల్లగ కొమురయ, ఉత్తమాటలు చెప్పావోను కొమురయ. ఇది కూడా నేనే రాసుకున్నా సాంగ్. ఓకే, ఇంకేమన్నా సినిమా పాటలు పాడతారా? సినిమాలు బతుకమ్మ సాంగ్, బతుకమ్మలో పాడతారా? ఓకే. సినుకమ్మ వాన సినుకమ్మ, నేల చిన్న బోయి చూడు బతుకమ్మ, మేఘాల దాగుండి పోకమ్మ, ఆగ మేఘాల మీదను రావమ్మ, మేఘాల దాగుండి పోకమ్మ, ఆగ మేఘాల మీదను రావమ్మ,
కంటి మీద కునుకు లేదమ్మా పల్లె కన్నీరు పెడుతుంది చూడమ్మా కరుణించి ఒకసారి రావమ్మా మా కష్టాలెన్నో తీరునోయమ్మా కరుణించి ఒకసారి రావమ్మా మా కష్టాలెన్నో తీరునోయమ్మా ఎండిపోయి రైతు గుండెను ముద్దాడి కుండ పోతగా కురిసిపోవమ్మా సినుకమ్మ వాన సినుకమ్మ నేల చిన్నబోయి చూడు బతుకమ్మ మేఘాల దాగుండి పోకమ్మ ఆగ మేఘాల మీదను రావమ్మా అవ్వ తోడు నువ్వు అల్లాడిపోతుంటే మనసు తల్లాడిల్లుతున్నది మక్కేమో నెలదప్పి ఎక్కెక్కి ఏడుస్తే గుండె సెరువైపోతూ ఉన్నది కంది సేను వాడి కలదప్పిపోతుంటే కష్టం ఎంతో కలుగుతున్నది పెసరు బబ్బెర సేను పసరెండిపోతుంటే ప్రాణమాగినట్టు ఉన్నది పెసరు బబ్బెర సేను పసరెండిపోతుంటే ప్రాణమాగినట్టు ఉన్నది పసిపిల్లలు తల్లి పాలకేడ్చినట్టు పూనాసేసేన్లన్నీ నీళ్ళకేడ్వ పట్టే సినుకమ్మ సినుకమ్మ వాన సినుకమ్మ నేల చిన్నబోయి చూడు బతుకమ్మ మేఘాలో దాగుండి పోకమ్మ ఆగ మేఘాల మీదను రావమ్మా మేఘాలో దాగుండి పోకమ్మ ఆగ మేఘాల మీదను రావమ్మా చాలా చాలా అద్భుతంగా పాడుతున్నారు చాలా బాగా పాడుతున్నారు ఆడతారా మీరు బతుకమ్మ ఆడతాను ఇక పాటలు పాడతారా మీరు చుట్టూ సప్పర్లు కొట్టుకుంటా పాడతాం ఈ పాటలు వేసుకొని డాన్స్ చేస్తాం పాడతాము బతుకమ్మ డాన్సులు కూడా వేస్తారా చేస్తాం ఓకే ఇంకేమైనా ఇప్పుడు మహిళలకు సంబంధించిన పాటలు కావచ్చు ఇప్పుడు ఇంకా ఇంకా సినిమా పాటలు కావచ్చు సినిమాలలో కొన్ని మహిళలకు సంబంధించిన పాటలు ఉంటాయి సినిమాలో అట్లా మహిళలకు సంబంధించిన పాటలు ఇంకేం పాడతారు చీకటిలో పడి ఉంటేనే నా చెల్లెలా ముఖముల చిరునవ్వు లేకనే నా స్వప్నమా ముఖముల చిరునవ్వు లేకనే ఆనందం అన్నది లేక నా బ్రతుకులో అమావాస్య అడ్డమొచ్చెనే నా చెల్లెలా అమావాస్య అడ్డమొచ్చెనే వెలుగన్నది లేకనే లోకువనై ఉంటినే బ్రతుకన్నది లేకనే బాధల నేనుంటినే చీకటిలో పడి ఉంటినే నా చెల్లెలా ముఖముల చిరునవ్వు లేకనే నా స్వప్నమా ముఖముల చిరునవ్వు లేకనే జానపదాలు ఒక్కసారి నవ్వుకుంటూ పోలేదురా నిన్ను నవ్వుల పాలేను చేయలేదురా నమ్మిచ్చి నా కన్న వాళ్ళు నరకానికే నన్ను నెట్టారురా నవ్వుకుంటూ పోలేదురా నిన్ను నవ్వుల పాలేను చేయలేదురా నమ్మిచ్చి నా కన్న వాళ్ళు నరకానికే నన్ను నెట్టారురా కలిసున్న కాలాలన్నీ కలగా మిగిలిపోయేనా చేసిన బాసాలన్నీ ఊసులుగా మిగిలిపాయనా ఊసులుగా మిగిలిపాయనా ఏం చేద్దురా నేను ఏం చేద్దురా ఏ దేవుడెడ బాపిపాయరా ఏం చేద్దురా నేను ఏం చేద్దురా ఏ దేవుడెడ బాపిపాయరా చుట్టాలంతా చుట్టూ చేరి పట్టి పట్టి పారాని వస్తుంటే ఒప్పుకోక తప్పదని కుమిలి కుమిలిపోయానురా నాలో నేనే కుమిలి కుమిలిపోయానురా ప్రాణంగా ప్రేమించినందుకు ప్రాణాలే తీసుకోవద్దు ప్రాణంగా ప్రేమించినందుకు నవ్వుకుంటూ పోలేదురా నిన్ను నవ్వుల పాలేను చేయలేదురా నమ్మిచ్చి నా కన్న వాళ్ళు నరకానికే నన్ను నెట్టారురా మీ పాటలన్నీ చాలా జీవితాన్ని చూపిస్తున్నాయి జీవితంలో నుంచి వచ్చిన పాటలు ఇది కూడా మీరే రాసిరా ఒక అన్న రాసిందండి అదొక అన్న రాసి సో మీరు ఎంచుకోవడం కూడా ఈ సబ్జెక్ట్ సంబంధించి ఒక డెప్త్ ఒక ఏదో ఒక బాధ హృదయంతో పాడుతున్నటువంటి పాటలు ఇంకా ఇంకా ఇప్పుడు ఈ చేన్లల్లా ఇట్లా వదిన మరదళ్ళు ఇట్లా ఈ పాటలు ఉంటాయి కదా అట్లా అసొంటి పాటలు ఏమైనా చెరువు వెనుక చెరుకు తోటుందే నా మేన మరదల చెరుకు గొయ్యా నువ్వురా పిల్ల నా ముద్దు గుమ్మ ఒక్కదాన్ని రాను పిల్లగా మందితో నీ వస్తా నేను ముందుగా మును మెల్లుకుంటూ మందికి ఎదురొస్తా నేను మంది వద్దు ఎవరు వద్దమ్మా నా ముద్దు జాను మంది ఉంటే మాటలేలమ్మా నువ్వుంటే చాలు
మాట మీద ఉండలేవు మాటలన్నీ మూటగట్టు మంది అందారచ్చనంటే జల్లినాయిపోతుంది ఒక్కదానివి అబ్బా ఒక్కదానివి అయ్యా ఒక్కదానివి నువ్వు రావమ్మా అందాల జాను నిన్ను చూసుకుంటగొత్తానే నా సెరుకు సేను నన్ను నువ్వు చూసుడేంది నీకు నాకు సోపతేంది వట్టి మాటలన్నీ కలిపి విప్పి చెప్పుడెందుకు చిలక పచ్చ సీర కట్టమ్మా సొగుసైన దాన అందమంతా ఆరబెట్టమ్మా మెల్లంగా వస్తా. ఈ సాంగ్ నేనే రాసుకున్నాను. మీరే రాసిరా? అంటే జానపదాలు కూడా రాస్తారు. అవును. అంటే ఎట్లా ఎవరన్నా ఊహించుకొని రాసిరా లేకపోతే ఏదైనా ఇది చూసుకుంటూ పొలంలో రాసిరా? అమ్మ వాళ్ళు వాడితే దీన్ని లిరిక్స్ చేంజ్ చేసి నేను రాసుకున్నాను. ఓకే, పాటతో ఈ పూట కార్యక్రమంలో చిన్న బ్రేక్ తీసుకుందాం.